스태클럭 스태클럭 엑스엔디 안녕하세하 엑스엔디입니다 썸블너텍 화이팅! 발톱길입니다 임무를 성공적으로 완수할 수 있도록 살려줘 나 받고있다 렛츠고! 하니 돌격합니다 제가 샷발이 딸려서 한번만 도와주시면 안될까요? 이야 순딱 받아라! 순딱 힘내! 어머! 지금부터 여기 지키는거야 알았지? 모트킬! 나 멋있어! 크레이지 큐브 마이걸! 감사합니다! 저같은 경우도 소유주 언니의 연장선인데 저는 이제 하니 형이더라구요 하니! 하니 형! 고런게 좀 인간이 좋지 않습니다 지금까지 엑스엔디였습니다 에고!